집안에서 속삭이는 소리, 당신이 모르고 있는 조직 스토킹의 위험 신호. 일상적으로 집안에서 느끼는 불편한 소음이나 속삭임. 혹시 이런 경험이 있었나요? 만약 있다면 그것은 단순한 우연이 아닐 수 있습니다. 최근 사회 전반에 퍼지고 있는 조직 스토킹이라는 현상이 당신의 생활에도 영향을 미치고 있을 수 있습니다. 이 글에서는 조직 스토킹의 정의와 그 위험 신호를 함께 살펴보겠습니다. 조직 스토킹이란? 조직 스토킹은 수많은 가해자들이 조직적으로 특정 개인을 괴롭히는 행위를 의미합니다. 가해자들은 주로 주변 사람들로 구성되어 있으며 그들의 목적은 피해자를 심리적으로 압박하고 고립시키는 것입니다. 이러한 괴롭힘은 종종 간접적으로 이루어지며 피해자는 주변에서 느껴지는 불쾌한 소리나 속삭임을 통해 괴롭힘을 확인하게 됩니다. 속삭이는 소리, 그 신호는 무엇인가? 조직 스토킹의 주요 특징 중 하나는 피해자를 향한 불쾌한 말이 속삭이거나 멀리서 크게 들린다는 점입니다. 예를 들어 죽어라는 악성 발언이나 성적으로 수치스러운 욕설이 공공장소에서 들릴 수 있습니다. 이러한 행동은 남녀노소를 가리지 않으며 심지어 어린아이들조차 가해자로 포함될 수 있습니다. 소음과 속삭임이 출처는 다양하며 이웃집이나 공사장, 심지어 배달부나 택배기사까지 가담할 수 있습니다. 이러한 것이 사회 전반에서 흔히 발생하는 일이라는 사실이 더욱 심각합니다. 당신이 살고 있는 공동체의 다수는 이미 이러한 무의식적인 행동에 동참하고 있을 수 있습니다. 소음의 괴롭힘 어떻게 이루어지는가? 일부 가해자들은 특수장비를 이용하여 생활소음에 불쾌한 말을 섞어 피해자를 괴롭히기도 합니다. 이런 경우 피해자는 어떤 노력을 해도 그 소음을 피할 수 없으며 이러한 지속적인 괴롭힘은 심리적인 스트레스를 가중시킵니다. 뇌파 생체 실험과 전파 무기, 당신도 피해자일 수 있다. 조직 스토킹 피해자는 단순한 괴롭힘을 넘어서 뇌파 생체 실험과 전파 무기의 표적이 될 위험이 있습니다. 이어지는 내용은 블로그 게시물에서 확인하실 수 있습니다. 게시물 링크는 더보기란 또는 고정 댓글을 참고해주세요. 영상이 도움이 되셨다면 좋아요와 구독 부탁드립니다. 감사합니다.